ตรวจสอบตัวเองดีหรือยังแต่ละคน ระหว่างการได้ทำประโยชน์เพื่อผู้อื่น กับความเห็นแก่ตัวของเจ้าของเอง ตรวจสอบเบิ่งเด้อ จากแต่เกิดมาพุ้นล่ะ จนเฒ่าเดี๋ยวนี้แหละ ชีวิตของคนมันมีคุณค่าตอนที่ได้เฮ็ดเพื่อผู้อื่นเท่านั้นเด้ นอกนั้นบ่ได้มีคุณค่าเด้ เฮ็ดเพื่อตนเอง บาปกรรมตัวเองก็รับเอง ใช่บ่ล่ะ แม้กระทั่งว่าทำบุญ ก็ยังทำบุญแล้วก็ขอแลกนั่นแลกนี่ เป็นนั่นเป็นนี่อีก นี่ก็เรียกว่าเห็นแก่ตัวเหมือนเดิมเด้นี่ นั่นแหละ ตรวจสอบเบิ่งดีๆ ระหว่างนั้น บุญกับบาป แต่ว่าบุญกับบาปบ่เข้าใจอีก ต้องเว้าแบบว่าระหว่างการได้เสียสละเพื่อผู้อื่น โดยบ่ได้หวังสิ่งใดตอบแทนเลย แม้แต่คำขอบคุณ กับระหว่างหาอยู่หากินเฮ็ดเฉพาะเจ้าของตนเอง นี่ อันนี้การช่วยเหลือผู้อื่น หวังเครื่องตอบแทน หวังว่าให้เขาย้อง หวังว่าให้เขาตอบบุญแทนคุณ หลายๆ อย่างในความหวัง หวังให้เกิดเป็นผลประโยชน์ของตน อันนี้ นั่นแหละ ตรวจสอบเบิ่งอันใดมากอันใดน้อย ตัวเองนั่นแหละ ตรวจสอบตัวเอง แล้วก็ถ้าเฮาช่วยเหลือคน โดยบ่หวังสิ่งใดตอบแทน ให้อาหารสัตว์ก็ซ่าง คือจั่งเฮาเลี้ยงหมานี่ เฮาเข้าใจว่าเฮาได้บุญเนาะ ที่จริงเฮาก็เลี้ยงเพื่อว่าให้รักษาบ้าน บางพวกก็เลี้ยงให้มันเป็นนายพราน เป็นหมาพราน รักษาบ้าน เห่าขโมย รักษาเฮือน เนาะ แล้วก็เอามาเป็นหมู่แก้ง่อมแก้เหงาไป อันนี้ก็อย่าเข้าใจว่าสิได้เด้ จักบ่ล่ะ แต่เลี้ยงซื่อๆ เลี้ยงโดยบ่มีอิหยังตอบแทน อันนั้นจั่งสิเอิ้นว่าได้บุญ แล้วจั่งว่าส่วนมากมันก็เลี้ยงเพราะว่ามันยึดแล้วก็เป็นเจ้าของมันพร้อม แล้วก็เอาไว้เฝ้าบ้าน เอาไว้ไล่ขโมย เอาไว้เห่ายามคนมากลางค่ำกลางคืนนั่นแหละ นั่นล่ะ จั่งซั้น คือเลี้ยงงัวเลี้ยงควายเลี้ยงไว้หยัง เลี้ยงไว้ขายเนาะ เลี้ยงไว้ค้าไว้ขายเด้ เลี้ยงไว้ใช้งานเด้ จั่งซั้น เหมือนกัน หมาก็เลี้ยงไว้ใช้งาน หวังผลประโยชน์จากมันเหมือนกัน งัวควายก็เหมือนกัน เลี้ยงไก่ก็เหมือนกัน ไว้ค้าไว้ขาย ไว้ขายกิน เนาะ เลี้ยงซื่อๆ นี่โดยบ่ได้หวังหยังเนี่ย มันมีบ่ เอา อันนี้แหละจั่งเอิ้นว่าทำประโยชน์เพื่อผู้อื่น โดยบ่ได้หวังสิ่งใดตอบแทน นี่เรียกว่าทำเพื่อละเพื่อปล่อยจริงๆ โดยบ่ได้มีคำว่าละว่าปล่อย แต่เฮ็ดซื่อๆ ซะด้วยซ้ำ แม่นบ่ล่ะ นั่นแหละ อันนี้ซื่อว่าสิเข้าใจแต่ละอันแต่ละอย่าง โอ้ย มันบ่ธรรมดาเด้ บัดนี้คำว่า ไปไส ไปทำบุญเนาะ อธิบายไปทำบุญบัดนี้เด้อ ใช้คำว่าบุญนั่นแหละไป ตายล่ะ ใส่ซองจัก 100 นั่นนี่ก็ถวายไป บัดนี้ก็ขอได้บัดนี้ สาธุเด้อ นะว่าได้ให้พ้นทุกข์พ้นยากนั่น เห็นบ่ แต่คำว่าพ้นทุกข์พ้นยากมันก็พอแฮงแล้วเนาะ ให้ถืกลอตเตอรี่รางวัลที่ 1 มั่ง ให้บ่เจ็บไข้ได้ป่วย ให้อายุยืน บ่ให้พลัดพราก ให้รวยเงินแสนเงินล้าน ให้สมหวังปรารถนา ให้ลูกหลานผู้ข้าบุญรักษา เทวดาคุ้มครอง เกิดภพใดชาติใดก็อย่าให้พลัดพรากจากกัน มันยังไปเกิดล่ะ เกิดชาติใดก็ให้เป็นคนร่ำคนรวยคนมี เป็นเศรษฐีเจ้าฟ้ามหากษัตริย์ นั่นละเอิ้นว่าเห็นแก่ตัว นั่นละเอิ้นว่าทำทานเพิ่มทุกข์ ทำบุญก็เพิ่มบาปพร้อม บาปแปลว่ากังวลเร่าร้อนกระวนกระวายเด้ กังวลเร่าร้อนกระวนกระวาย นั่นแหละ จั่งซี้ ที่สิไปทำเฉยๆ เลยนะ มันสิมีบ่ ใส่ซองมาแล้ว 100 200 หรือล้านก็ซ่าง เฉยไปเลย บ่คิดหยังเลย มันมีบ่เลย มันบ่ค่อยมีเด้เนาะ มีแต่ขอไปตะพึดตะพือไป แม้กระทั่งเวลาเป็นคดีความเจ้าของผิดแท้ๆ ก็ยังไปทำแนวจั่งซี้เพื่อให้เจ้าของชนะเด้ เนาะ แม่นบ่ล่ะ จั่งว่าให้ทุกคนตรวจสอบเบิ่งเด้อ เกิดมาน่ะมีประโยชน์เพื่อผู้อื่นจักหน่อยแล้วหรือยังนี่แหม ฮ็ดเพื่อตนเอง โอ้ย ถ้าสิเป็นเปรียบเทียบคะแนน 100 เต็ม 100 แล้ว บัดนี้เฮ็ดเพื่อผู้อื่นน่ะ ย้านบ่มีอยู่ บ่มี ทั้งบ่มีทั้งติดลบอีก ธรรมดาเด้ สำรวจตัวเองเด้อ ที่เฮาได้ทำประโยชน์เพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทน คือการเทสาดพวกเศษอาหารถิ่ม เข้าใจบ่ เศษอาหารที่เฮากินแล้ว เฮานั่นสาดถิ่มไป เอ้า ตำบักหุ่งเก่าๆ นี่มันบูดแล้วนี่ หรืออิหยังที่ว่า สาดถิ่มซะ นั่นสิได้บุญตอนนั้นแหละ เพราะว่ามันบ่คิดนำ อยากว่า สัตว์ก็ได้กินเด้ บ่ว่าสิเป็นมดดำมดแดง บ่ว่าสิเป็นอิหยังล่ะ ไฮดิน มดดำมดแดง ไฮดิน นก หนู หรือสัตว์อื่นๆ หนู หรือที่มันเอามากิน นั่นแหละ ตอนมันได้ส่ำนั้นแหละ คนทั้งหลายที่ทำบุญแล้วอธิษฐานขอสิ่งนั้นสิ่งนี้ เพื่อให้เกิดลาภยศสรรเสริญสักการะ ตลอดทั้งอยู่ดีมีสุข และเป็นไปเพื่อในภายภพหน้า เรียกว่าปรารถนาสวรรค์หรือปรารถนาการได้มาเกิดเป็นเจ้าฟ้ามหากษัตริย์อีก อันบ่ได้บุญส่ำเฮาสาดอันน้ำถิ่มซื่อๆ เด้ เข้าใจว่าอะไร พวกเจ้าขอ พวกเจ้าเพิ่มตัณหา เพิ่มความอยากของตัวเองที่มันมีอยู่แล้ว แม่นบ่ล่ะ เพิ่มตัณหาคือความอยาก เพิ่มอุปาทานคือความยึดมั่นถือมั่นเข้าไปอีกเด้นั่น สมมุติว่าพวกเจ้าแม่นไปเกิดตามที่ว่ามา มันก็สิบ่หิว บ่ร้อน บ่หนาว บ่เจ็บ บ่ปวด บ่ป่วยบ่ บ่ตายบ่ เหมือนเดิมเนาะ จั่งซั้นแหละ ขนาดบุญเพิ่นก็ยังว่าปุญญาภิสังขาร การกระทำความดีแลกเพื่อให้ความเป็นไป บุญเป็นเครื่องตกแต่งให้เป็นไปตามที่ตัวเองยึด สิว่าหยังกับอปุญญาภิสังขาร บ่จักหยังเลย นั่นแหละ จั่งซั้น เฮาสาดน้ำถิ่มลงไปในขี้ดิน มันมีสัตว์ได้กินเด้ รู้จักบ่ล่ะ มันมีแบคทีเรีย มันมีหยังอยู่ในหั่นอยู่เด้ มันซึมลงไป มันก็สัตว์ชนิดหนึ่งที่เฮาบ่เห็น ตาเนื้อๆ เฮาบ่เห็น อาจจะใช้กล้องจุลทรรศน์เบิ่งสิก็ได้ มีต่างหากของมันได้ นั่นแหละ อันนี้เฮาบ่ได้คิดเอาเด้ ฟังคำเว้า คำสอนพระพุทธเจ้าเบิ่งเด้อนะ ที่ว่า ทำบุญเรือนหมื่นเรือนแสน หรือประมาณเพียงใดก็ช่าง ถ้าพวกเธอทั้งหลายยังปรารถนาในมีความหวัง อันนั้นน่ะ เรียกว่าทำทานเพิ่มทุกข์ หรือทำบุญเพิ่มบาป เพราะไม่รู้ว่าตัวเองกำลังยึดมั่นถือมั่น สะสมและหมักหมมซึ่งตัณหาและอุปาทานมากยิ่งๆ ขึ้นไปอีก จึงเรียกว่าปุญญาภิสังขาร เข้าใจว่าบุญหรือทำความดีนั้น ว่าเจ้าของสิได้บุญ แต่ว่าบ่รู้จักบุญ จักบ่ล่ะ บุญมันคือความสงบเย็น คือบ่หวัง บ่ปรารถนา บ่ขอนั่นเอง ถ้าบุคคลตั้งใจดีแล้วว่าเราจะไปให้ทานแก่หมู่เหล่าสมณะชีพราหมณ์ทั้งหลายผู้บำเพ็ญเพียร โดยตั้งใจ แต่ว่าบ่อธิษฐาน บ่ขอหยังเลย นั่นแหละจั่งเอิ้นว่าบุญ จักบ่ล่ะ พวกเจ้าสิบ่ได้เร่าร้อนกังวล บ่ได้หวัง บ่ได้เพิ่มตัณหาและอุปาทาน นี่มันละตั้งแต่เริ่มทานแล้ว นั่นแหละ เพิ่นจั่งว่า บุคคลทั้งหลายที่เข้าใจในการทำบุญและทำทาน เริ่มเป็นบุญ แม้กระทั่งเทเศษอาหารทิ้งลงไปในกองขยะยักเยื้อ หรือในที่น้ำคร่ำน้ำครา ตลอดทั้งเท หรือว่าหว่านข้าว หว่านไปซื่อๆ นี่แหม โดยบ่ได้มุ่งหวังสิ่งใดตอบแทน อันนั้นจั่งเป็นบุญเป็นกุศลมหาศาลแท้ เพิ่นจั่งว่าจะกล่าวไปใหญ่กับผู้ที่ตั้งใจให้ทานด้วยสละความเห็นแก่ตัวของตัวเอง กับหมู่เหล่าสมณะชีพราหมณ์ทั้งหลาย นี่จั่งสิเป็นเด้อ ส่วนมากก็คือเฮาทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป คำว่าบุญที่พวกเฮาใช้อยู่ซุมื้อนี้ คือคนทำบุญว่าบุญแจกข้าวเนาะ บุญแจกข้าว บุญผะเหวด บุญกฐิน บุญบวชเพื่ออุทิศจั่งซี้เนาะ เฮาใช้คำว่าจั่งซี้ บัดนี้บุญแจกข้าว บุญบวช บุญอุทิศหยังก็แล้วแต่เถอะ ฆ่าสัตว์ที่หนึ่ง แม่นบ่ กินเหล้า กินเหล้าก่อนอยู่ดอกไป ส่วนมากคุยกันตกลงกันซะก่อน คือกินเหล้าก่อน ถ้ามีเหล้ามีการฆ่า จบละ อย่าหวังว่าสิได้อานิสงส์จากการทำบุญที่ตัวเองใส่ความหมายว่าบุญ เอาเปรียบเทียบซุมื้อนี้โลดนะ เห็นบ่ จ้างอันวงดนตรี จ้างหมอลำ นักร้องนักแสดงไป มีแต่ฆ่ากัน แม่นบ่ บุญอยู่บ่นั่น ทั้งภายนอกและภายในกังวลและเร่าร้อนตลอดเลย มันเร่าร้อนตั้งแต่เริ่มอันปรึกษากันเอาแบบใดเฮา พุ้นเถียงกันแต่ทีแรกแล้ว นั่นแล้ว แม่นบ่ล่ะ นี่แม่นความจริงที่พวกเฮาฮู้ๆ เห็นๆ กันอยู่นี่แหม เอางานใดบ่ฆ่ากัน เอา บ่มีจักงานเลย จั่งซั้นแล้ว เลยเอิ้นว่าพวกนี้ทำบุญเพิ่มบาปนั่นแหละ แต่ว่าใช้คำว่าบุญ จั่งซั้น ทุกบ้านเลย ภาษาหยัง แต่เด็กน้อยนักเรียนไปซ้อมดนตรีก็ยังตีกันได้เนาะ สิว่าอิหยังกับการไปร่วมกันจั่งซั้น โอ้ มันหลายอย่างเด้ ถ้าเฮาสิเทียบเรื่อง แล้วก็การเข้าไปจัดมหรสพครบงานรื่นเริงบันเทิงในสถานที่อันเป็นวัดวาอารามนี่ คิดว่าสิได้อยู่บ่ บ่ได้ได้จักเม็ดหนึ่ง แถมซ้ำไปทำลายข้อวัตรปฏิบัติในหมู่สงฆ์พร้อมเด้ นั่นแหละ ถ้าสิว่าเรื่องเกี่ยวเนื่องและเกี่ยวข้อง สงฆ์นั่นก็บ่รู้จักหยัง ก็ให้เขาเฮ็ด แม่นบ่ล่ะ ก็ให้เขาเฮ็ดเด้นั่นน่ะ นั่นแหละ จั่งว่ามันเลยการที่อธิบายอิหยังไปพอแฮงแล้วเดี๋ยวนี้ เพราะว่าหมู่ภิกษุสงฆ์เหล่านั้นก็บ่ฝึกหัดตัวเอง บ่ศึกษาในข้อธรรม ข้อวินัยเนาะ บ่ศึกษาพระวินัย บ่ศึกษาธรรม บ่ปฏิบัติตนพร้อม เฮ็ดไปนำใดก็เฮ็ดไปนำกันไปเลย เฮ็ดไปตามประเพณีที่ทำตามสืบๆ ต่อๆ กันมาเด้เนาะ แนวจั่งซั้นเด้ เฮ็ดตามประเพณีสืบต่อกันมา ลักษณะนั้น คิดว่าสิได้อยู่บ่ เอ้า นั่นแหล้ว ส่ำนั้นนี่แหละที่เพิ่นว่าเป็นหยังคือเป็นหนี้สงฆ์มั่ง ก็เอาสถานที่นี่ไปเป็นที่จัดงานรื่นเริงบันเทิง บางหม่องก็เป็นที่จอดรถเอาเงินพร้อม เป็นลานจอดรถ เป็นหม่องทำธุรกิจไปละ เห็นบ่นั่น เป็นลานจอดรถเสียเงิน เป็นหม่องค้าขาย ขายปิ้งไก่ ขนมนมเนย เสื้อผ้าหน้าแพร เครื่องใช้ไฟฟ้าทุกชนิด เยอะ ขายรถ ขายทุกอย่างนั่นล่ะ แม่นบ่ล่ะ ผิดเบิดแล้วเด้นั่นน่ะ แล้ว นี่แหละจั่งว่าพวกเฮามันจั่งปลอดการขาย แต่กี้เขาก็เข้ามาขายอยู่ แต่ว่าเฮาก็บอกว่าบ่ให้มาขายนั่นขายนี่ เข้าใจว่าเฮาซื้อที่มันบ่แม่นเด้ เฮาจ้างบ่ให้มาขาย มาเท่าใดเฮาเหมาเบิด เหมาเบิด แล้วก็บอกว่าอย่ามาอีกเด้อนะ ซั่นแหละ จั่งซั้น ก็เฮาสิรักษาพระวินัย เฮาสิรักษาพระธรรม เฮารักษาทั้งพระวินัยทั้งธรรมะร่วมกัน เขาก็ว่าเฮาอีกอย่างหนึ่ง เพราะว่าหยัง ความเคยชินของเขาเนาะ ไปวัดใดวัดใดที่บ่มีการปฏิบัติ ที่บ่ถึงธรรมเนาะ วัดใดที่บ่ถึงธรรมนั่นน่ะ มันสิเป็นปกติ เขาไปขายไอติม เขาไปขายนั่น เอียกอาก เอียกอากอยู่เนาะ แม่นบ่ล่ะ แม้กระทั่งเขาไปขายหวย อยู่นี่ก็เคยมีเด้ เขามาน่ะเคาะประตูเฮา เติ้ง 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 อาจารย์ อาจารย์ เอารางวัลที่หนึ่งมาให้ มึงดูนั่น จั่งซั้นแหละ เขาชิน หมู่ภิกษุสงฆ์ทั้งหลายเหล่านั้น บ่ปฏิบัติตัวให้เขาเห็นเป็นตัวอย่าง เฮาก็เปิดประตูออกมาแล้ว เอ้ย ถ้ามึงฮู้ปานนั้น มึงคือบ่ซื้อเอาเอง มึงมาขายแม่มึงหยัง ผู้ใดให้มึงเข้ามาเฮ็ดแบบนี้ โลดแล้ว จั่งซั้นแล้ว ก็ว่าเฮาเว้าบ่ดีล่ะ จั่งซั้นตั๊ว แต่ว่าเว้าดีก็คือซื้อนำมันเนาะ จั่งซั้นแล้ว นี่คือความเคยชินของที่เห็นทั่วไปโดย 99% นะ ยังเปอร์เซ็นต์หนึ่งอยู่ ที่มีหม่องเพิ่นดีอยู่ก็มีนะ เอาวัดอื่นๆ บัดนี้ขายเลข เต็มวัด เก่งเลขนำกันนั่นแหละ พวกบวชเข้าไปแล้ว เป็นได้ฝันดีบ่มื้อนี้ ซื้อนำกัน ซื้อติดกัน ติดเส้นเลขน่ะ อาญะอยู่ คนก็บ่ตายให้ไปสวดเอาซ่อนจักเทื่อ จั่งซี้ก็มีเด้ บัดนี้เขามาทวงกัน เดี๋ยวก่อน นั่นก่อน อันนี้ก่อน เอาไปผิดกัน ตีกันกับแม่ค้าขายเลขก็มี ธรรมดาบ่ นั่นแหละ คือมัน เขาเห็นเป็นเรื่องลักษณะเป็นปกติแล้ว เขาบ่เคยเห็นแนวนี้ เนี่ยคือเฮาเฮ็ดอยู่นี่บ่เคยเห็น เฮาว่าเฮาพยายามรักษาของเดิมของเก่าไว้นะ มันก็เลยเป็นเรื่องที่ผิดแปลกแหวกแนวในที่เขาเฮ็ดมา แม่นบ่ล่ะ นั่นแล้ว จั่งซั้นแล้ว ถ้าบ่มีข้อวัตรปฏิบัติ บ่มีพระวินัย มรรคผลนิพพานสิมาไส ถ้าพระวินัยบ่ตั้งอยู่ในบุคคลผู้ฝึกหัดปฏิบัติตนเอง มรรคผลนิพพานก็อย่าหวังว่ามันสิมี ถ้าหมู่ภิกษุสงฆ์ทั้งหลายบวชเข้ามาแล้ว พึงรักษาพระวินัย พระวินัยเป็นเครื่องรักษานักบวช เมื่อนักบวชรักษาพระวินัย ก็พึงหวังได้ซึ่งมรรคผลนิพพานนั่นเอง เห็นบ่ล่ะ ตราบใดที่มรรคมีองค์แปด ตลอดทั้งพระวินัยตั้งอยู่กับหมู่เหล่าภิกษุ ตราบนั้นยังมีโสดา สกิทา อนาคา อรหันต์พร้อม มี แต่เขาบ่ปาก จักว่าล่ะ สถานที่ใดๆ บ่มีของการปฏิบัติ มันสิไปมีมาแต่ทางใด แต่ละมื้อแต่ละเว็นยุ่งยากแต่ละ ซุมื้อนี้หั่งเลขหลายเนาะ จักเลขแม่งอิหยังหลายคักกะดอ เป็นจั่งซั้นเด้ เขาเดี๋ยวก็ขายไอติมเอกอัก เอกอัก เอกอักเข้ามา เขาเดี๋ยวก้องแรง ก้องแรง ก้องแรง แม่นบ่ล่ะ เล่นไป หัวไปนำนั่นแหละ จั่งซั้นล่ะ เขาชินแนวนั้น ก็เฮาสิเป็นพวกแปลกๆ แม่นบ่ล่ะ เขาชินแนวนั้น บ่มีผู้ฝึกหัดปฏิบัติ เพิ่นบ่ได้เลือกเด้กับว่าธรรมยุตหรือมหานิกาย คือกันเบิดแล้วนะ ยังอยู่เปอร์เซ็นต์หนึ่ง 99 เปอร์เซ็นต์ ยังเปอร์เซ็นต์หนึ่ง หรือสิเคิ่งเปอร์เซ็นต์บุ จั่งซั้นแหละ นั่นแหละ เพิ่นจั่งว่าแต่ละคน แต่ละคน มันยากอยู่เด้ ที่สิมาหาผู้อธิบายแบบนี้ คือมันต้องฝืนคือหยังนี่เด้ ฝืนกิเลสเจ้าของนำ ฝืนกิเลสคนอื่นนำ แต่ถ้าผู้บ่มีกิเลสแล้วมันบ่ฝืนดอก มันเว้าเป้งปังเป้งปังไปโลด เว้าบ่ได้เงิดบ่ได้งอหยังโลด บัดนี้พวกต่อต้านก็ว่า ยังอาศัยข้าวชาวบ้านเขาแดก มึงจะต้องอย่างนั้นเลย โอ้ย กูแดกของเทวดาก็ยังได้ ก็จั่งซั้นแหล้ว เฮาอยากยิงอยู่เด้ เฮาก็เลยเนาะ บ่ได้เงิดได้โลดแหล้ว คนจั่งซั้นบ่เข้าวัด คนจั่งซั้นบ่ทำบุญทำทาน แม่นไปทำ คำว่าทำบุญของเขาก็คือทำแลก แม่นบ่ล่ะ ทำแลก แลกของ ขอนั่นขอนี่พร้อม แต่ว่าอยากทวงบุญคืนเหลือเกิน เจ้าของบ่เฮ็ดหยัง อยากทวงว่าคือเจ้าของอันเป็นผู้กำหนดมรรคผลนิพพานนี่เนาะ คือเจ้าของเป็นเจ้าศาสนา คืออันเจ้าของ ถ้าบ่มีกูนี่บ่มีดอก มึงบ่ได้นิพพานดอก พุ้นดีเนาะ ขนาดนั้นเด้ โอ้ย บ่ธรรมดานะ บางพวกมาขอเลขขอหวยว่าซั่น มึงบ่ได้เรียนหนังสือบ่ อ๋อ มึงยังคิดเอาเองบ่เป็นเนาะ โอ้ย แต่แน่จริงบอกเลขที่มาสร้างให้ว่าซั่น โอ้ย โคตรพ่อโคตรแม่มึงนี่ เขาก็เว้าคือกัน ถ้ากูฮู้กูสิบอกแม่มึงหยัง กูก็ซื้อเอาเองตั๊ว คือกันตั๊วเนาะ ถ้ากูฮู้กูสิบอกแม่มึง กูก็ซื้อเอาเองตั๊ว จั่งซั้นแหล้ว เขาบ่ได้ฮู้จักหยังซะเลยเด้ ว่าหยัง หมู่ภิกษุสงฆ์ทั้งหลายที่บวชเข้าไปแล้วก็พาเขาซื้อหวยซื้อเบอร์แหม ฮอดวันที่ 15 16 แม่นแล้ว บัดนี้ไปแล้ว หาขูดต้นไม้แล้วบัดนี้ ไปสัคเค กาเม จะ โลกาธิปติ ปฏิภาหายะแล้วบัดนี้ เป้าหาแม่มึงบอก มึงก็พากันเรียนหนังสืออยู่ สองสูตรคูณก็เป็นอยู่เนาะ จั่งซั้นแล้ว นั่นแหละ ซื้อขายแลกเปลี่ยน ดูเขาดูเขา ทั้งๆ ที่รู้ มันบ่แม่นเด้ ซ้ำสิว่าเป็นปาจิตตีย์หรือทุลใจ มาฮอดปาราชิกพุ้น อยู่ธรรมดาบ่ ถ้าสิเว้าเรื่องนี้เด้ โกงเงินเขา เอ้า แม่นบ่ซั่น โกงเงินเขาเด้นั่นน่ะ พวกบ่ใช้อัน จั่งซั้นแหล้ว มีเบิดนั่นแหละ แต่เฮาบ่ โอ้ย อยากว่า 99 เปอร์เซ็นต์นั่นแหละ ว่าไปคือเก่านั่นแหละ เห็นว่าเฮาเคยเห็นอันแม่ค้าหวยตีกันกับอันภิกษุทั้งหลายเหล่านั้น ทวงเงินค่าหวยกันเนาะ เห็นอยู่เด้ บ่แม่นบ่เห็นเด้ โอ้ย หลายอย่าง นั่นแหละ คนบ่เข้าใจดอก คือว่าแต่คน มันแปลว่าวุ่น จั่งซั้น บ่แม่นว่าเขาบวชเข้ามาแล้วสิได้บุญเลยเด้ บ่แม่นเด้อ เจ้า คำขอบวชเจ้าว่านิพพานสัจจกิริยานี่ เห็นบ่นี่ ก็คือว่าข้าพเจ้าขอรับผ้ากาสาวพัสตร์นี้มาทำให้แจ้งซึ่งพระนิพพานเด้ เจ้าทำให้แจ้งนี่ บ่แม่นรับผ้ากาสาวพัสตร์แล้วได้บุญ เป็นผู้มีบุญ บ่ทันแม่นเด้ ถ้าอยากมีบุญก็ละความอยากได้มากเท่าใด ละกิเลสได้มากเท่าใด ก็ยิ่งมีบุญมากเท่านั้นแหละ อันนี้บุญอย่างต่ำๆ อย่างปฐม อย่างต้นก็คือความสงบ บุญอย่างระหว่างกลางก็ละไปที่โสดา สกิทาคา ไปที่ บุญอย่างสูงคือบ่อยากได้หยังเลยตั๊ว นั่นแหละจั่งเอิ้นว่าบุญอีหลีบาดนี้ คือว่านั่นแหละ ให้สำรวจตัวเองเด้อ ไผก็ดี ตั้งแต่เกิดมาจนเฒ่าเดี๋ยวนี้ พวกเจ้าเคยเฮ็ดอิหยังโดยบ่หวังสิ่งตอบแทนบ่ เฮ็ดนำคนก็ตาม เฮ็ดนำสัตว์ก็ตาม นั่นแหล้ว สำรวจตัวเองดีๆ ถ้าบ่มีวัดพาเฮ็ดนี่ เอ้า จ้างก็บ่ฮู้จักหยังนี่ แม่นบ่ ถ้าบ่มีพระพาเฮ็ดเด้ ภิกษุสงฆ์ก็บ่ทันว่า จักว่า ยังสัตว์อยู่ จักว่า ยังมีความเป็นสัตว์อยู่เด้ สัตว์แปลว่าหยัง จักว่า ก็แปลว่าผู้ยึดติดถือมั่นในความอยาก และยึดในสิ่งที่ตัวเองหวังไว้ ตัณหาและอุปาทานนั่นเอง นั่นแหละเอิ้นว่าสัตว์ บ่เกี่ยวกับสุดปานใดดอก แต่ว่าสุดก็อีกระดับหนึ่งนะ เอาแล้ว ทุกคนสำรวจตัวเองเด้อ เวลาเฮาเอาหน่อไม้ไปให้เขา หรือเอานั่นอันนี้ไปให้คน ในญาติพี่น้องก็ซ่าง มันยังทวงบุญคุณเนาะ สิภาษาหยังกับเฮ็ดกับผู้อื่นที่บ่แม่นญาติเนาะ ส่วนมากก็ให้โดยความลำเอียง ลำเอียงว่านี่คือญาติ แม่นบ่ซั่น หรือความพอใจ อันนี้คือหลาน อันนี้คือตระกูลพ่อ ตระกูลแม่ ลำเอียงเพราะนี่คือเพื่อน ลำเอียงเพราะรัก เนี่ยเลยเอาให้ ก็มีความหวังเด้ล่ะ ทั่วไปคือบ่ให้โลดเนาะ จั่งซั่นแหล้ว ก็มีความหวังว่าเขาสิกลับมาซ่อยเหลือเจ้าของเอง จั่งซี้แม่นเอาวัตถุสิ่งของให้คนก็เลย ให้คนทั่วไป โดยญาติเจ้าของก็ตาม บัดนี้มาให้หมู่ภิกษุสงฆ์ ทานภิกษุสงฆ์ก็ยังขอแหม นั่นแหละจึงบอกว่าทุกคนสำรวจตัวเองคักๆ พวกเจ้าเคยเฮ็ดโดยบ่หวังสิ่งใดตอบแทน มีอยู่บ่หั่นนะ จนเฒ่าเดี๋ยวนี้แหละ ยังแอบคิดอยู่บ่ เอ้า แม่นบ่ล่ะ ตาจุ้ยจะหวังอยู่บ่ซุมื้อนี่ เซาเด้ บ่ซั่นเจ้าก็ไปเกิดนำตาหวังนั่นแหละ ไปเกิดนำเจ้าหวังนั่นแหละ จิตติดที่ไหน หมายถึงว่าคิดถึงสิ่งใดที่ตัวเองปรารถนา ก็ตัวนั้นแหละสิเป็นตัว เอิ้นว่าสัตว์ แปลว่าผู้คล้องอยู่ เกี่ยวอยู่ ยึดติดอยู่ ยึดติดกับสิ่งที่เจ้าอยากได้ เข้าใจบ่ล่ะบาด จั่งซั่นแหละ มันเลยบ่พ้นจากทุกข์ พ้นจากเกิดจักเทื่อ ลองเฮ็ดแบบบ่ต้องไปสนใจว่าไผสิไปจั่งใดดอก แล้วจั่งว่าพาทุกๆคนเฮ็ดนี่ หลายๆคนที่ทานเข้ามาแล้วนี่ หลวงพ่อเน้นย้ำเสมอ อย่าขอเด้อ อย่าขอเด้อนะ พวกเจ้าสิบ่จักได้ว่าพวกเจ้าทุกข์ เพราะว่าพวกเจ้าขอ พวกเจ้าปรารถนา พวกเจ้าเวียนว่ายตายเกิด เพราะพวกเจ้าปรารถนา หนึ่ง ทานมาแล้วขาดออกเลย สอง ทานที่ให้มานี่ เพิ่นบ่เก็บไว้อยู่แล้วล่ะ สร้างสิ่งที่มันเป็นสาธารณประโยชน์ สร้างสิ่งที่มันเป็นสาธารณกุศลพร้อม เข้าใจบ่ล่ะ บ่ขอ บ่หวัง บ่ปรารถนา ทั้งบาดนี้ผลทานนี่ เห็นบ่นี่ เกิดกลายเป็นบุญกุศลกรรมดีไปเลย เห็นนี่ เพิ่นพาเฮ็ด บาดนี้ คือสร้างถนนหนทางนั่นน่ะ คือปลูกต้นไม้ ปลูกต้นไม้เฮานี่บ่ได้ใช้ยาฆ่าแมลง บ่ได้อิหยังทั้งสิ้น โดยธรรมชาติเลย แน่ เลยกลายเป็นสงเคราะห์ทั้งคนและสัตว์เนาะ ทั้งมนุษย์และอมนุษย์พร้อม บาดนี้มันมีเกี่ยวเนื่องเข้าไป ทั้งมนุษย์คือทุกคนอยู่เดี๋ยวนี้ อมนุษย์ก็มดดำมดแดงก็ว่าไป ปวกก็ว่าไป แมลง เพลี้ยเพ้อก็ว่าไป และอมนุษย์อีกประเภทหนึ่งคือภูมิเทวดา รุกขเทวดา เข้าใจบ่นี่ นั่นแหล้ว จั่งซั้น เขาก็หาสถิตอยู่คือกันนั่นล่ะนา สิไปไสนะ บัดนี้เลยเกิดกลายเป็นอานิสงส์ บัดนี้เฮาสิ บางทีการทำมาค้าขายหรือหยัง เลยเป็นอานิสงส์ แปลว่าอารมณ์ที่พึงปรารถนา อารมณ์ที่พอใจเด้ อานิสงส์ แต่ว่าบ่ได้หวังอานิสงส์ เพิ่นนำเฮ็ดให้เลย นั่นแหละ บ่ได้หวังอานิสงส์ ที่ว่าทานมาแล้วอย่าขอเด้อ พวกเจ้าอย่าทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป ทานตัดขาดเลย ทานถิ่มไปเลย บัดนี้อานิสงส์ตัวนี้เพิ่นเฮ็ดให้ บัดนี้ ของทานเลยเกิดกลายเป็นอานิสงส์ ที่ว่าได้อารมณ์ที่พึงพอใจ ได้สิ่งของที่พึงพอใจ โดยบ่รู้ว่าเจ้าของปรารถนา เข้าใจบ่นี่ เฮ็ดบ่หวัง แต่ว่ากลับได้ เฮ็ดหวังแต่บ่ได้นะ เฮ้ย อธิบาย พากันเข้าใจบ่ จักหน่อยก็ฮ้องใส่คนดิ จั่งซั้นแหล้ว พวกเจ้าสิเดินทางไปมาสะดวก เพราะอานิสงส์การสร้างถนนหนทาง บ่ติดขัดในการเดินทาง เฮ็ดอิหยังก็สะดวกสบาย คือหมายถึงว่าเดินทางไปพุ้นไปพี้ แม้ว่าสิคือสิติดขัด อย่างว่าตกรถจั่งซี้ก็มีคนฮับไป หรือรถฮ้าง รถเสียตอนกลางทางก็มีคนมาซอยยันไปซ่อม ซ่อมให้จั่งซี้นะ หรือว่าอานิสงส์แห่งการสร้างถนนนั้นก็เป็นแบบนี้นะ ไปถึงจุดหมายก็ว่าไป นั่นแหละ บัดนี้ปลูกของอยู่ของกินต้นไม้ นี่อานิสงส์มหาศาลละ อันนี้จักบ่นี่ อานิสงส์ที่หาประมาณบ่ได้ คำว่าหาประมาณบ่ได้ มันมีหม่องสุดเด้ แม้นว่าอารมณ์พวกเจ้าสิไปเฮ็ดเกิดเป็นสัตว์ พวกเจ้าก็เป็นสัตว์มีอยู่มีกิน สิว่าหยังกับคนเนาะ คนก็มีอยู่มีกิน นั่นแหละ หรือเอิ้นว่าเฮาสิได้อารมณ์ที่พึงปรารถนา คือความพอใจ โดยที่เฮาก็บ่ฮู้ว่ามันเกิดจากหยัง เกิดจากเฮาบ่หวัง บัดนี้ว่าสิพิมพ์หนังสือบัดนี้ เนี่ย ทางสติทางปัญญาเด้บัดนี้ คือเฮาพิมพ์หนังสือสวดมนต์จั่งซี้ คำหนังสือสวดมนต์คือคำสอนพระพุทธเจ้าเด้ เป็นการให้สติ เป็นการให้ปัญญา เป็นการบอกทางให้พ้นทุกข์เด้อ เนี่ย หนังสือธรรมะเฮาก็เฮ็ดอยู่แล้ว หนังสือสวดมนต์นั่นแหละ ที่พวกเฮาสวดมนต์ทำวัตรนี่ การสร้างถนนหนทางเฮาเฮ็ดอยู่แล้วเนาะ การสร้างกุฏิและวิหารเพื่อรองรับบุคคลทั้งหลาย ผู้ตกทุกข์ได้ยาก พวกเจ้าว่าพวกเจ้าบ่ตกทุกข์ได้ยากบ่ ตกทุกข์ได้ยากแล้วจั่งมานี่ เห็นบ่ล่ะ ถ้าบ่เห็นทุกข์มันก็บ่แล่นหาธรรมเด้ แม่นบ่ จั่งซั้นตั๊ว เห็นทุกข์จึงแล่นหาธรรม เพื่อหาทางสิออกจากทุกข์นั่นเอง ก็เลยต้องมีสถานที่รองรับ เรียกว่าวิหารทานก็ว่า นั่นแหละ พวกเจ้าก็เป็นคนที่มีที่อยู่อาศัยได้มาโดยง่าย โดยสะดวก โดยบ่ได้คับแค้นเคืองอิหยังละ นี่เอิ้นว่าอานิสงส์ แต่เฮาบ่ค่อยเว้าเรื่องอานิสงส์ สิได้นั่นสิได้นี่ มันแบบเว้ารวมใหญ่ไปโลด เว้าแบบนี้โลด คนที่สร้างวิหารทานจั่งซี้ แต่ว่าบ่ได้หวังผลในทาน ก็จะได้ง่ายๆ มีขี้ดินขี้ดอนอยู่ มีบ้านหลายหลัง มีนั่นมีนี่ เหลือเฟือ จนบ่อยากได้ แต่กลับได้ มันเป็นจั่งซั้น สิไปมาทางนั้นทางนี้สะดวกจั่งซี้ มีคนมาอุดหนุนจุนเจือ หรือได้รถได้เรือมาโดยง่ายจั่งซี้ เดินทางไปหั่นไปนี่ก็บ่ขัดข้อง นี่คือการสร้างถนนหนทางแบบนี้ ที่อยู่อาศัยก็คือวิหาร หรือธรณีสงฆ์นี่เอง จั่งซั้น บัดนี้การเกี่ยวกับยารักษาโรคต่างๆ เฮาซ่อยเหลือคนเจ็บไข้ได้ป่วยเด้ คนป่วยติดเตียง หรือหลายๆ อย่างนั่นละ เยอะแยะโพด คือเฮ็ดเบิดทุกอย่างเลย อันใดที่มันเป็นแบบสาธารณะเลย เฮ็ดเบิด คนบ่มีข้าวกินก็เอาไปให้ จั่งซั้นแหละ คนบ่มีข้าวกิน หรือว่าถ้ามันมีขนมนมเนยอิหยังหลายจั่งซี้ เอาไปเป็นทานกับเด็กน้อยนักเรียนจั่งซี้ หรือบริจาคให้สู่โรงเรียนเลยล่ะ โรงเรียนขอนั่นขอนี่มาก็ให้ไป ขอไฟสว่างก็ให้ไป นั่น นี่ทานไฟสว่าง บ่แม่นทานไฟแล้วสิได้อันปัญญาดีเด้ พุ้นต้องหนังสือธรรมะ หรือศึกษาธรรมะ พุ้นเด้จั่งสิเอิ้นปัญญาดี เข้าใจบ่ล่ะ เฮาศึกษาดีแล้ว เฮาเห็นคุณค่า ลึกซึ้งโดยธรรม เข้าใจละเอียดแจ่มแจ้ง เอ๊ะ จั่งใดคนสิรู้ความรู้อันนี้น้อ ก็ไปหาหนังสือแบบนี้แหละ ไปทานต่อ เข้าใจบ่นี่ บ่แม่นว่า เอ๊ะ อยากมีปัญญา กูสร้างพระไตรปิฎกกันหน้าเนาะ คือไปซื้อมาเจ้าของก็บ่รู้ความหมาย ก็ได้แค่เจ้าก็ได้วัตถุ จักว่า แต่ว่าเจ้าบ่ได้เนื้อในมัน ฟังดีๆ เด้ เจ้าบ่ได้เนื้อในมันเด้ ว่ามันไปซื้อ ไปเอาซื้อนี่มาตู้หนึ่ง ตึ๊บ ว่าเจ้าของมีปัญญาแล้ว ยัง เจ้าของรู้แจ้งในหั่นซะก่อน จั่ง เอ๊ะ เฮ็ดจั่งใดมันสิแพร่กระจายไปน้อ นี่ต่างหากจั่งสิเป็นปัญญา แล้วเพิ่มเสริมเติมปัญญายิ่งๆ จักว่าล่ะ บ่ซั้นผู้ใดว่าแต่มีเงินก็ซื้อได้เบิดตั๊ว ก็เฮ็ดได้เบิดตั๊ว เปรียบเทียบง่ายๆ คือพระผู้เพิ่นไปฝึกหัดปฏิบัติตนเองในป่าในเขาออกมาแล้ว รู้แจ้งเห็นจริงออกมาแล้ว โอ้ย อันนี้ของจริง อันนี้ของปลอม อันนี้เป็นแบบนี้แบบนี้ อยากให้คนพ้นทุกข์จริงๆ ตามที่ตัวเองไปรู้ไปเห็นมา เห็นบ่ซั้น เพิ่นก็เที่ยวเฝ้าสั่งสอนแสดง บอกแนะแนวทางให้แบบนี้แหละ เข้าใจบ่ล่ะ นี่มันจั่งเสริมเติมไปก็ นั่นแหละ ก็ยังว่าปัญญามันเอาให้กันบ่ได้ เจ้าของต้องฝึกฝนด้วยตนเอง เมื่อได้ปัญญาแล้ว สติปัญญาแล้ว เฮ็ดจั่งใดผู้อื่นสิได้น้อ ก็จั่งมาเป็นครูผู้ฝึกให้สอนให้ บ่แม่นว่า คนบ่รู้หนังสือมันก็ซื้อได้ ถ้ามันมีเงินเนาะ ซื้อมาเลย พระไตรปิฎกชุดนั้นชุดนี้ เอาไปถวาย กูได้ปัญญาแล้ว มันบ่แม่นแบบนั้น เฮาต้องมีทาง เฮาต้องรู้จัก บ่แม่นฟังสืบต่อกันมาว่า โอ้ย พระสารีบุตรเพิ่นสร้างพระไตรปิฎกเด้ เพิ่นจั่งมีปัญญา แม่นบ่ จั่งซั้นเด้ มันบ่แม่นเด้ เพิ่นรู้ลึกซึ้ง เอ๊ะ เฮ็ดจั่งใดสิเป็นประโยชน์ต่อไปน้อนี่ เพิ่นก็รู้เนื้อในในหนังสือนั่นพร้อม เพิ่นจั่งสร้าง แม่นบ่ บ่แม่นตั้งสร้าง ก็ดีอยู่อย่างหนึ่ง พวกเจ้าได้วัตถุซื่อๆ ได้วัตถุ พวกเจ้าบ่อึดหนังสือ แต่ว่าพวกเจ้าบ่รู้ความในหนังสือ จั่งซั้นแหละ หลายคนเป็นแนวนั้นเดี๋ยวนี้เนาะ หนังสือสวดมนต์พหุงมหากา หนังสือเมตตาใหญ่ หลวงปู่จรัญเพิ่นเฮ็ดเนาะ เพิ่นรู้เนื้อในมันแฮง พอแฮงก็เด้ เพิ่นจั่งอยากให้คนรู้แจกไปเนาะ แต่บางคนบัดนี้เขาว่า ห่วย กูมีเงินเท่านั้นน่ะ สั่งเอาหน้า แล้วก็ไปถวายวัดนั้น วัดนั้น วัดนั้น เจ้าของก็ยังท่องบ่ได้ เจ้าของก็ยังบ่ฮู้จักหยังเนาะ พวกเจ้าก็ได้หนังสือนั่นแหละ พวกเจ้าก็ได้ แต่ว่าพวกเจ้าบ่ได้เนื้อใน บ่ได้ใจ แต่บ่ได้ใจตน เพราะพวกเจ้าบ่ฝึกหัด บ่ศึกษาในตนเอง จั่งซั้น แต่อยากตายที่ก็ท่านทั้งพากันอันถวายหลอดไฟตั๊วบัดนี้ ให้ความสว่างทางหลอดไฟตั๊วเนาะ มันก็ตาทิพย์ตั๊ว แต่อยากได้ปัญญาดี ก็ต้องศึกษาพระธรรมละเอียดแจ่มแจ้งดีแล้ว แม่นสิละบ่ได้ก็ซ่าง แต่ว่าเป็นผู้บอกทางได้ เข้าใจบ่ล่ะ เหมือนกันกับพระอานนท์ เพิ่นก็มีลูกศิษย์เป็นพระอรหันต์หลายเด้ล่ะเนาะ เพิ่นก็บ่ได้เป็นอรหันต์ เพิ่นถึงสอนได้ โอ้ย หลายโพดดอก จั่งอันหลวงพ่ออีหยัง ที่เขาเจ้าว่าเถรไปลานเปล่า ลูกศิษย์เป็นอรหันต์ก็หลาย เณรก็เป็นอรหันต์ ลูกศิษย์เพิ่นเด้ล่ะ แต่ตัวเองละบ่ทันได้ จักว่าล่ะ มันนั่นก็มีเด้ นั่นแหละ เหมือนกันกับพวกเจ้าได้ทานหนังสือ แต่ว่าพวกเจ้าบ่ได้เนื้อในในหนังสือนะ จั่งซั้น ก็เลยอยาก ในตำราว่า เอาประทีป จุดตะเกียง หรือทานแสงสว่างก็ได้ตาทิพย์ อันน่ะ อาจจะแม่นนะ แต่ถ้าได้ปัญญาก็ พวกเจ้าต้องศึกษาเนื้อในมันซะก่อนเด้ บ่แม่นซื้อหนังสือไปเลย เหมือนกับพวกเจ้าบ่อึดหนังสือนั่นแหละ แต่บ่เรียนหนังสือนะ เว้าเป็นตางงเนาะ ความจริงเป็นจั่งซี้อีหลีเด้อ ความจริงมันนั่นน่ะ ผู้เพิ่นรู้แจ้งแตกฉานออกมาดีแล้ว บอกทางได้ แต่กูละบ่ทันได้ โอ้ เฮ็ดจั่งใดสิมีประโยชน์นะ ผู้เขามีปัญญายิ่งๆ ละได้กว่าเฮาต้องมีจั่งซี้ จั่ง นั่นแหละมันจั่งเพิ่มปัญญาให้ตัวเองไปละในขั้นต่อไป เข้าใจบ่ล่ะ บ บ่แม่นได้ยินแต่เขาว่า ว้าย ผู้ใดจักมีสติปัญญาถวายหนังสือธรรมะเด้อ หลายโพดแนวหมู่นี้ มนต์พิธีมาเป็นปึกเป็นปึก แต่สวดได้จักบทบ่ฮู้ได้หั่น แปลได้ซะบ่ฮู้ได้หั่นเนาะ นั่นแหละ สำรวจตัวเองเด้อ ระหว่างบุญกับบาปใดมันมากกว่ากัน เอา บ่รู้จักบุญกับบาปหรอก ต้องระหว่างการทำประโยชน์เพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน กับการหากินเฉพาะตัวเอง หรือการทำอะไรก็ช่าง มีแต่ความหวังสิ่งตอบแทนนี่ เอาไปเทียบกันเด้อ สองอย่างนี่ อันใดมาก อันใดน้อย ว้าย ว่าอยาก อันเห็นแก่ตัวนี่ หาอยู่หากินเฉพาะเจ้าของ อยากได้ อยากดี อยากมี อยากเป็น บ่ว่าสิเฮ็ดหยังก็ซ่าง แม้กระทั่งว่าคำว่าทำบุญทำทานยังขอ ยังปรารถนานั่นนี่ ไปทางรูปรสกลิ่นเสียง ไปทางความอยากได้ดีมีเป็นนั่นแหละ 100 เปอร์เซ็นต์ก็แล้วกันนะเนาะ บัดนี้เฮ็ดโดยบ่ต้องหวังสิ่งใดตอบแทน บ่ อยากว่าลบ บ่มีเลยนะ แม่นบ่ล่ะ จริงๆ เด้อ อันนี้เด้อ นั่นแหละ ฟังเอาให้มันดี ให้มันเป็น คือพอเล็กน้อยๆ เห็นบ่ล่ะ เนาะ เดือดร้อนแล้ว บาดนี้ ติงแล้ว ไปทานหั่น ไปทานนี่ ไปสร้างนั่น ไปสร้างนี่ โอ้ย สร้างเอา สร้างเอา เบิดเท่าใดล้าน เนาะ แต่ขออยากรวยเด้บัดนี้ ขอความร่ำรวย ขอความอยู่สุขสบายสะดวก จั่งซั้นจั่งซี้ ให้มีลูกค้ามาซื้อของเนาะ บ่แค่นั้นเด้ ไปซื้อนางกวัก ไปซื้ออันกุมารทอง อ่างหยังที่เขาปั้นรูปงูมาไว้ มีลูกแก้วแล้วเฮ็ดน้ำพุ่งออก สารพัด บ่แค่นั้น ต้องซื้อน้ำเขียว น้ำแดง น้ำแร่เข้าไปหามันอีก บ่แค่นั้น ต้องมีพวงมะลิดอกไม้ อันนั้นอันนี้เข้าไปอีก เดี๋ยวก็ผ้าเขียว ผ้าแดง ผ้าแร่เข้าไปอีก สารพัด เบิ่งดูนั่นน่ะ จั่งซั้นแล้ว ทุกข์กว่าเก่าอีก บ่มีผู้ใดมาซื้อเนาะ เขาขิวควันธูป กลับไปฆ่าเสียเวลาแต่อันบูชานั่นแหละ อันกำลังจุดธูปอยู่หั่นแหละเนาะ จั่งซั้นแล้ว ปรารถนาจะขายดี ขายรวย ขายเด่น ทุกข์เขาทุกข์เขาเด้ ย้านแต่บ่ได้บุญจั่งอันวัดนั่นวัดนี้มาขอให้เขา จนเป็นหนี้กัน นี่ธรรมดาติ แม่นบ่ซั้น ทางหม่องอื่นเป็นเท่าใดล้าน บัดมาทานนำเฮา 200 ต่างกันบ่ล่ะ มันวางจิตเป็นเด้บัดนี้ มันคนละอย่างกันเด้บัดนี้ จั่งค่อยละออก บ่อยากได้จึงได้ ถ้าอยากได้บ่ได้ ต่างกัน ไปนครคือกันนั่นแหละ จะว่าจั่งสิรอดติ พุ้นแล่นไปสกล แล่นไปอุบล อุดร ไป ย้านแต่บ่ได้บุญ ไปเฝ้าเขา เพื่อบุญให้เนาะ ขอตะพึดตะพือ ขอนำผีพญานาค ขอเท่าใดล้านคือกันเด้นั่นก็เลย บัดมาเฮานั่น 200 คือกัน จั่งซั้นแล้ว ค้าขายไปค้าขายมา ย้านแต่บ่ได้หลาย เป็นหนี้ซ้ำ หนักกว่าเก่าอีก มันเป็นจั่งใดซั้น ซั้นตั๊ว บักอันนั้นมันขายก๋วยเตี๋ยว มันอยู่สุดซอยซ้ำ ซึ่งมันบ่กะว่ามันสิ มันบ่อยากได้ บักมึงส่งชาญโลดเด้อว่ะ มึงเฮ็ดไปเถอะว่ะ มันก็ขายได้ มันจะออกรถซ้ำ บ่มีอีหยังเด้ อยากบ่นี่ มันเลยมี อันพวกว่าเจ้าของมี ทั้งอยากมี แล่นไปเฮ็ดนั่นเฮ็ดนี่ ว่าแต่เขาบอก เขาสิตั๋วไปเฮ็ดหยังก็ไปเฮ็ด เขาสิตั๋วเอาปูนเอาเหล็กไปปั้นนาค เห็นบ่นั่น ทุกข์กว่าเก่า สมน้ำหน้าบ่บาดนี่ เป็นหนี้พร้อม อยากได้หลาย ผู้อยากได้หลายมันเป็นหนี้เนาะ พวกบ่อยากได้กลับมีขึ้นมาเด้ นั่นแหละ ทำบุญก็บ่แม่นบุญ อันนี้วางจิตใหม่เด้อ ผู้ใดฟังอยู่ทางบ้านก็เลย อยู่ในนี่ก็ซ่าง วางความเห็นซะ ทานบ่ต้องไปขอหยัง บ่ต้องไปปรารถนาสิ่งใดดอก อย่างถ้าสิปรารถนามีอยู่สิ่งเดียว เรียกว่าอธิษฐานบารมี ตั้งจิตมุ่งมั่นสู่จุดหมาย คือนิพพานชาตินี้เท่านั้น ถ้าพวกเจ้าบ่ตั้งใจในชาตินี้ ชาติใดพวกเจ้าสิตั้ง ยิ่งประเภทว่าขอพบพระศรีอารย์ในอนาคตกาลโพ้น โอ้ย มึงอย่าหวัง หวังสิได้พบ อย่าหวัง ว่างั้น แต่แม่นพบก็ตอนเป็นหมา เนาะ ไป เป็นหมาบ่ เป็นไก่บ่ เป็นเป็ด เป็นแมงมุม เป็นแมงป่อง เป็นขี้เข็บ เป็นแมงงอดไปล่ะ เป็นขี้กือไปแล้ว พวกนี้ อยากว่าล่ะ มีประโยชน์หยังเอา ถ้าได้พบแบบนั้นนะ บ่ได้มีเด้อ มันบ่ได้เทศน์ดูซุมื้อคือเฮาเด้ 5,000 ปียังเทศน์เทื่อหนึ่งเด้นั่นน่ะ บ่ได้ฟังย้ำๆแบบนี้เด้ อันนี้ด่าซุมื้อโลด มื้อละสองเทื่อสามเทื่อ หรือเบิดมื้อนั่นแหละ จะว่าได้ลอยหนีขึ้นมา นั่นแหละ พวกคำว่าอนาคตกาลโน้นเทินนี่ บ่เห็นจักเทื่อ คือเฮาว่ามื้ออื่นนั่นแหละ ถ้าฮอดมื้ออื่นแล้วก็เป็นมื้ออื่นไปเลยเด้ เดี๋ยวพรุ่งนี้เจอกัน มันไปฮอดมื้อนี้แล้ว มันก็เป็นเดี๋ยวพรุ่งนี้เจอกันนั่นนะ แต่ว่าภาษาอันกลาง ก็เลยบ่ถึงพรุ่งนี้จักเทื่อ คือมื้ออื่นก็บ่ถึงจักเทื่อเหมือนกัน เนี่ย อธิษฐาน ขอผลทานบุญกุศลกรรมดีนี้ จงเป็นปัจจัยข้าพเจ้าถึงพระนิพพานในปัจจุบันชาตินี้ด้วยเถิด แค่นี้ก็พอแล้ว ตั้งไว้ปัจจุบันเลย แล้วก็วางความหวังตรงนั้นออก แล้วเฮ็ดไปเรื่อย ทานก็บ่ขอหยัง บ่อันใดเลย นั่นแล้วจั่งซั้นเด้มันสิเป็นไป ซอยเหลือผู้ใดก็ซ่างบาดนี้ บ่ได้เกี่ยวกับญาติหรือไม่ใช่ญาติ เสมอภาคกันเบิดเท่าที่มี เท่าที่ทำได้ นั่นแหละ ที่พาทุกคนเฮ็ดอยู่นี่ พวกเจ้าบ่ได้ฮู้จักเด้ว่า คนบ่ฮู้จักกูก็ได้ให้ทานเขา ทานหยัง บางทีคนเจ็บไข้ได้ป่วย เฮาก็ให้เงินมั่ง พักรักษามั่ง คนบ่มีอยู่บ่มีกิน เฮาก็เอาข้าวให้ เอาเงินให้ หรือว่าเอาอาหารให้ นั่นแหละทานแบบ เจ้าบ่ฮู้จักเลยว่าผู้นั้นเป็นไผ แม่นบ่ล่ะ พวกเจ้าเลยบ่หวัง เหมือนกันกับพวกเจ้าสาดน้ำถิ่มลงไปในขยะยักเยือกหรือขี้สีก น้ำคร่ำ ขี้สีก จั่งซั้น ได้บุญกว่าอีก พวกเจ้าสงบ พวกเจ้าบ่รู้ว่าพวกเจ้าได้ จักว่า แต่ว่าเวลาไปหั่นมานี่ พวกเจ้าหังได้ หั่นนา อานิสงส์มันหังมีในหั่น แต่ว่าบ่ฮู้อานิสงส์ เพราะว่าแต่มันบ่ออกจากเจ้าของ เพิ่นพาเฮ็ด เพิ่นเฮ็ดให้ แต่เจ้าของเฮ็ดเอง มันจะขอโลดเนาะ เดี๋ยวนี้ยังขนาดฟังแล้ว มันยังออกมาอยู่เด้ แต่ละบางคนก็เลยเนาะ โอ้ย อยากว่าแทบทุกคนซะไป บ่ต้องว่าบางดอก ขนาดฟังอยู่เดี๋ยวนี้ก็ โอ้ย ขอแล้ว ว่าเด้ คือพ่อเล็กแม่น้อยนั่นแหละ เนาะ ขนาดนี้ยังขออยู่เด้ มันชิน เห็นว่าหั่นเด้อ ยังคิดได้ทีหลังเด้อ เออ แล้วไป นะ จั่งซั้นแล้ว ทานก็สามารถถึงนิพพานได้เหมือนกัน ทานโดยบ่หวังผลในทาน บ่มีจิตผลในทาน บ่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น จากมัน สละจาคะออก แล้วก็บ่ต้องไปกำหนดกฎเกณฑ์ว่าให้เพิ่นใช้ค่าหยังอีก พวกซอยหลวงพ่อค่าน้ำค่าไฟก่อนจั่งซี้แหม โอ้ย ยังมากำหนดอยู่ มันก็บ่ขาดคือเก่าตัวนั้นน่ะ จั่งซั้นก็ทานไปเลย บ่ต้องไปหวังผลในทาน บ่มีจิตผูกพันผลในทาน บ่มุ่งการสั่งสมในความอยากได้อยากเป็นใดๆทั้งสิ้น นี่มันขาดออกแล้ว เฮ็ดดูเข้า ดูเข้า ดูเข้า มันก็เกิดความเคยชิน จิตก็บ่มีหม่องตั้ง คือบ่ไปคิดถึงแนวอยากได้ อยากดี อยากมี อยากเป็น จักบ่ มันบ่ไปคิดถึงว่าอยากได้บ้านหลังใหญ่ อยากรวย อยากมีรถ อยากยศถาบรรดาศักดิ์ อยากมีอำนาจ มันขาดออก ขาดออกเรื่อยๆ เรื่อยๆ บาดนี้ยิ่งเฮามาประกอบกับการฟังธรรมนี่ ฟังธรรม เฮาก็เข้าใจวิธีวางจิตเป็นแล้ว แถมซ้ำเฮายังมาภาวนาอีก ทรงฌานเป็นอีก มันสิไปไสวะ นะ เขาว่ามันสิไปไส หมายถึงนิพพานเด้นี่ บ่แม่นนั่นเด้ นั่นแหล้ว มันสิไปไส พวกนี้ทานขาด ขาด ขาดตลอด ความคิดของเฮาบ่ไปตั้งความหวังไว้ว่าได้นั่นเป็นนี่ จักบ่ คือว่าเฮาตายบ่คิดถึงหยังก็ซ่าง อย่างต่ำๆ คนทางวางจิตเป็นกลาง จัก คำว่ากลาง คือบ่คิดถึงความได้ ความดี ความมี ความเป็น คือมันเป็นกลาง มันเป็นอุเบกขาได้วางตน แม้นว่าสิเป็นอารมณ์อุเบกขาก็ช่าง อย่างน้อยๆ ไปเกิดในพรหมโลก ปริสัชชา จักว่านี่ ตายจากปริสัชชาแล้ว ขยับขึ้นบนเลยเด้นี่ ไปสุทธาวาสเลย อนาคามีเลย คนบ่อยากได้เด้ มันจั่งทานแบบนี้เป็น จักว่าล่ะ นั่นแหละ จากอนาคามีแล้ว จั่งสิว่า บาดนี้จั่งสิว่าพวกเจ้าสิได้ในระหว่างท่ามกลางเบิดอายุ หรือค่อยๆ เลื่อนขึ้นไป เป็นอุปหัจจปรินิพพายี อุทธังคโตโส สมชีชีชีวิตา จั่งซี้ก็ว่าไป บ่จักหยังดอกว่า จักสิเว้าเฮ็ดหยังแนวซี้ เนาะ อยู่ในหนังสือนี่พากันท่องแปลนี่ พากันแปลเบิ่งอยู่บ่ พวกอนาคามีห้าชั้นน่ะ พากันอ่านคำแปลบ่ อยู่ในธรรมจักรนั่นแหม อนาคามีห้า สุทธาวาสห้านั่นน่ะ อุปหัจจปรินิพพายี สมชีชีชีวิตังนี่ อุทธังคโตโสนี่ แปลว่าจั่งใดจั่งใด บางคนก็ได้นิพพานระหว่างท่ามกลาง ที่อายุของกัป อายุแห่งนั้นยังไม่หมด บางคนก็ได้ค่อยๆ เลื่อนขั้น จากสุทัสสา สุทัสสีขึ้นไปจนถึงอกนิฏฐกา แล้วเข้าสู่พระนิพพาน ใช่ไหม มันมีอยู่ได้หลายคำแปลนั่นน่ะ เด้อ จั่งซั้นแหละ สิกล่าวไปใหญ่ กับที่ว่าทานก็ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน ไม่มุ่งการสั่งสม ไม่มีความอยากได้หยัง ประกอบแล้วกับการฟังธรรม สุตตมยปัญญาได้เกิดขึ้นแล้ว รู้แจ้งเห็นจริงตามความจริงแล้ว เหลือแต่เครื่องอยู่คือการภาวนา เป็นวิธีหาเครื่องอยู่ของใจ หาเครื่องอยู่ของความรู้สึกเฮา หาที่อยู่แห่งจิต เพื่อให้จิตตั้งมั่น เป็นอารมณ์อันเป็นหนึ่ง เข้าใจบ่นี่ นี่มันครบแล้วเด้นี่ แต่พาเฮ็ดมานี่ เอิ้นว่าทาน นี่ก็บ่ได้หวังแล้วนี่ เวลาใดก็ช่าง ที่เฮาเข้าสู่การภาวนา หมายถึงจับลมหายใจหรือทรงฌานได้ ศีลเกิดพร้อม เข้าใจบ่นี่ ปัญญาก็เกิดพร้อมอยู่ในหั้น จักบ่ล่ะ และทำให้บ่อย ทำให้มาก ทำให้ชิน มันก็เห็นความเป็นไปของสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา บ่จีรังยั่งยืนดอก ไหลสู่ความแตกดับเองดอก นั่นแหละ นั่นก็เป็นสุตตมยปัญญา นี่คือคำว่าสุตตะ คือการได้ยินได้ฟังที่เพิ่นแสดงนั่นแหละ สุตตมยะก็คือพิจารณาใจของเจ้าของเอง ปัญญา เมื่อการได้ยินได้ฟังเป็นเหตุให้เกิดการคิดพิจารณาเปรียบเทียบ เรียกว่าสุตตมยะนี่ เปรียบเทียบ จักว่านะ ปัญญาบัดนี้ อ๋อ แบบนี้นี่เอง มันก็ว่างของมันนั่นแหละ นั่นแหละ ทานก็บ่หวัง การได้ยินได้ฟัง เกิดการเปรียบเทียบ รู้แจ้งเห็นจริงตามความเป็นจริงดีแล้ว เหลือแต่ว่าเฮ็ดจั่งใดนอ กูจั่งสิเฮ็ดได้ เฮ็ดจั่งใดนอ กูจั่งสิระงับดับความคิดอันนี้ได้ จึงมีการภาวนาเข้ามานี่เอง นั่นแหล้ว ครบสูตรเบิดแล้วเด้นี่ แต่สิว่าบารมี 10 ก็รวมลงในลมหายใจ ทาน หรือว่าศีล สมาธิ ปัญญาก็รวมลงในหายใจ ศีลหยังก็ซ่าง นั่นแหละ แต่สิเว้าเรื่องหัวใจของศีลจริงๆ นั่นน่ะ ก็คือการไม่มีความคิด จักบ่นี่ บ่คิดเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ ตอนนั้นพวกเจ้าบ่คิดเด้ ที่พวกเจ้าอยู่กับลมหายใจ อันว่าสิไปฆ่าไผ ฮักไผ ซังไผ แม่นบ่ ก็นั่นแล้ว บอกว่านี่เป็นของง่ายที่สุดแล้ว ลมหายใจเป็นหนทาง เป็นฐานใหญ่อยู่แล้ว ลมหายใจนี่เป็นที่หนึ่งอยู่แล้ว แต่เฮาทรงจับลมหายใจแล้ว อุณาโลมมันก็เกิด เพราะว่าพวกเฮานี่ใช้วิธีลัดเอา ผู้ใดเฮ็ดจั่งซี้ได้ มันอนาคามีพุ้นเด้ จักบ่ล่ะ เฮ็ดไปเถอะ เป็นคาหรือบ่คาก็เลย เฮ็ดไปเถอะ แต่ว่าคือสิสุดยอดในวิธีว่าสั้นแล้วง่ายแล้วนะ สั้นแล้วง่ายแล้ว คำว่าง่ายนี่คือเฮ็ดก็ง่าย โดยบ่ต้องไปอาศัยสถานที่อยู่ไส โดยบ่ต้องไปอาศัยเวลาใดอีก ง่ายเพราะว่าหยัง เพียงแค่เฮาคิดถึงมัน ถึงลมหายใจปุ๊บแน่ ง่ายแล้ว บ่เลือกกาลสถานที่ บ่เลือกเวลานั่นบ่ เฮ็ดได้เลยเด้ล่ะ ขึ้นอยู่กับสติของเจ้าของเอง เมื่อฟังเข้าใจดีแล้ว ฝึกหัดปฏิบัติแล้ว ตัวเองผู้เป็นผู้เฮ็ดเองน่ะ ก็สิรู้แจ้งในตัวเองดอก เอ๊ะ ตอนกูอยู่ในอุณาโลมนี่ เนิบๆ อยู่นี่นะ มันคือสบายแท้เนี่ย ก็เปรียบเทียบเอาเองนั่นแหละเว้ย กูบ่ได้ไปเร่าร้อนกังวล กูบ่อยากไปฆ่าไผ ฮักไผ ซังไผเด้นี่ตั๊ว ถ้าออกจากจุดอุณาโลมไปแล้ว ไปแล้ว ไปกังวลเรื่องนั้นเรื่องนี้แล้ว แม่นบ่ล่ะ จั่งซั้นแล้ว เลยบอกว่าเป็นวิธีที่สะดวกที่สุดแล้ว ง่ายที่สุดแล้ว บ่มีอิหยังสิยิ่งกว่านี้อีกดอก แล้วความคิดของคนนี่บ่มีไผบังคับไผได้เด้ มีแต่ตัวเองเท่านั้นเด้ ที่ใช้การบังคับตนเอง แล้วก็เอาความคิดบังคับความคิด มันยังลึกล้ำเข้าไปว่าบังคับบ่ได้อีก จักบ่นี่ บังคับว่ามึงอย่าคิดนี่ ก็มาคิดอยู่นั่นแหละว่ามึงอย่าคิดนั่นแหละ ความคิด จักบ่ ฉะนั้นเพิ่นจึงเอาลมหายใจเฮาเอง ลมในตัวเอง เป็นเครื่องล่อ เครื่องหลอก เครื่องลวง ลวงบ่ให้ความคิดไปหาผู้อื่น ให้ความคิดนี่คิดเข้ามาหาตัวเอง คือคิดรู้สึกตัวในลมนี่แหละ นั่นแหละ ความคิดระงับความคิดบ่ได้ จักว่าล่ะ แต่ว่าก็ต้องอาศัยความคิด ก็คิดถึงลมนี่เด้ ลมเนียนเข้า เนียนเข้า มันก็ลืมเรื่องราวต่างๆ เก่าๆ หั่นตั๊ว มันก็ลืมเรื่องราวเก่าๆ มันก็บ่คิดหยัง เอาไปมาก็จิตตั้งมั่น เกิดเป็นจุดอุณาโลมขึ้นมา หรืออาการปีตินี่แหละ จุดอุณาโลมก็ดีขึ้นมา แล้ววิธีภาวนาของเฮาก็เป็นวิธีที่มืนตา เหมาะสมกับเบิดทุกคน และอานาปานสตินี่บ่ได้เลือกจริตนิสัย จักสิเว้าให้มันฟุ้งเฮ็ดหยัง จริตหก แม่นบ่ บ่หาแต่ไปเลือกกรรมฐานอันใดที่ว่าต้องเหมาะสมกับอย่างนั้น บ่ เอาลมโลด ส่วนมากเขาเจ้าก็เอาลมหายใจนี่แหละ มันปราบได้เบิดทุกอย่างนั่นแหละ ลมหายใจนั่นน่ะ ถ้าเกิดก็เกิดนำลมได้ใหญ่ขึ้นมาก็เลยเนาะ ลองมากินลมเบิ่งแหม เอาจัก 10 นาทีนี่นา เว้นไว้แต่พวกเข้าฌานเด้ พวกนั้นเขาบ่หายใจดอก พวกนั้น หายใจทีเดียวโดนๆ จั่งหายใจอีกทีหนึ่ง มันเป็นเอาเองดอกพวกนั้น จักสิเว้าไปหยังดอก นั่นแหละ วิธีก็ง่าย ทำได้ตลอด ขึ้นอยู่กับตัวเฮาเอง บ่มีผู้ใดบังคับความคิดไผได้ แม้กระทั่งความคิดตัวเองก็ยังบังคับความคิดตัวเองบ่ได้เด้อ มีแต่ใช้กุศโลบายลวงให้มันคิดกับลม เข้าใจว่าละบาด มาแล้ว เมื่ออยู่นี่แล้ว การทรงฌานเจริญฌานเกิดจิตตั้งมั่นเป็นสมาธิ เมื่อจิตตั้งมั่นเป็นสมาธิแล้ว ปัสสัทธิมันผ่อนคลายโดยตัวของมันเอง มันผ่อนคลายโดยตัวของมันเอง เพราะว่าเฮาสร้างเหตุ เหตุคือลมนี่ เหตุคืออุณาโลมนี่ เมื่อสร้างเหตุดีแล้ว ผลก็มาเองดอก จั่งซั้น อาจารย์ว่าให้แต่ละคนฝึกหัดตนเองเด้ บ่มีผู้ใดเฮ็ดให้ไผได้เด้อ แนวนี้เด้อ เจ้าของเฮ็ดเอาเอง ผัวกับเมียก็เฮ็ดให้กันบ่ได้ดอก ลูกกับพ่อแม่ก็เฮ็ดให้กันบ่ได้ ตัวเองเฮ็ดเองล้วนๆ แหละ ตรวจสอบตัวเองบัดนี้ ระลึกเบิ่ง ระหว่างความดีกับความเลว เอ้า ระหว่างสิ่งที่เป็นประโยชน์ต่อผู้อื่น โดยบ่หวังสิ่งใดตอบแทน กับระหว่างสิ่งที่เป็นประโยชน์กับตัวเอง บ่ว่าสิเฮ็ดหยังก็ซ่าง เพื่อตัวเอง เพื่อตัวเอง อันใดมากกว่ากัน แต่ว่าบุญกับบาปมันบ่เข้าใจหยังดอก คนซุมื้อมันบ่จักบุญจักบาป รู้จักตั้งแต่ว่าอันใดกูได้นั่น บุญกู บารมีกู เข้าใจบ่ล่ะ คนรวยๆ คนมีเงิน คนมีอำนาจ เขาว่าบารมีโลดเด้ บารมีพ่อ บารมีแม่ บ่แนวนั้นน่ะ จักว่าล่ะ แนวฆ่าเจ้าของเด้ ใช้อำนาจไปในทางที่ผิดนะ เวลาตกอับมันหนักกว่าหมู่ซ้ำเด้นั่นน่ะ ชดใช้เขาเท่าใด นั่นแหละ จะคิดว่ามีอำนาจยศถาบรรดาศักดิ์สิเอิ้นบารมีเด้ บ่แม่นเด้อ บารมีแปลว่ากำลังใจที่สละเพื่อผู้อื่นได้เด้ จั่งสิเป็นไปได้ บารมีคือการเสียสละออก มันใช้ศัพท์ผิด คือเฮาทำบุญนั่นแหละ มีแต่ว่าทำบุญ ทำบุญ ขอตะพึดตะพือทำบุญหาแม่งบ่เนาะ ถ้าบ่จั่งซี้มันก็บ่เครียด มันก็บ่จักว่าอารมณ์เจ้าของเป็นใด คนมานำอันบ่ม่วนก็หลายอยู่เด้ เนาะ เวลาเครียดมันก็คือบ่คิดเบิ่งแหน่ มันเครียดให้เขาเฮ็ดหยังเนาะ ผู้ใดเป็นผู้เครียดเนาะ ไผล่ะ ก็เจ้าของตั๊ว คนเว้าเสยอยู่ ซั่นแหละ จั่งว่า เทียบเบิ่ง ว่าเจ้าของทำเพื่อผู้อื่น กับทำเพื่อตัวเอง อะไรมากกว่ากัน พวกเจ้าไปปลูกหมากฮุ่ง ไปปลูกหมากม่วงอยู่ที่เจ้าของนาเจ้าของ หวงว่าซั่นเนาะ พวกเจ้าปลูกอยู่นี่บ่หวงเด้ แล้วแต่มึงสิเป็นได้แม่นของกู เข้าใจบ่ มันบ่แม่นของกู ส่วนไปปลูกนำไฮ่นำนาของกู เข้าใจบ่ล่ะ บาดนี้เอา ตั้งแต่เกิดมาสมมุติว่าเห็นบักม่วงต้นนั้น พอดีได้รับมรดกเนาะ บักม่วงต้นนั้นก็จักไผปลูกล่ะ มาเห็นเลยก็ยังของกูเด้นั่น เจ้าของบ่ได้ปลูกก็ดีเนาะ แม่นบ่ล่ะ หน่อไม้เต็มอยู่จั่งซี้ หน่อไม้กูโลดเด้ จักไผปลูก จั่งซั้นแหล้ว มันสิตายนำของกูนั่นแหละ เที่ยวเกิดเที่ยวตายอยู่นี่ รู้จักบ่ล่ะ ลองบ่มีของกูจักอันจักอย่างดู มันสิเอาหยังมาเกิดเดี๋ยวนี้ นั่นแหละ เฮ็ดอิหยังก็ของกู เฮ็ดอิหยังก็ของกู แต่ถ้าเฮ็ดอยู่วัดบ่ของกูเด้ บักจกงามๆ ก็เอาถิ่มได้ บัดนี้ถ้าของกูบักจกเหี้ยนๆ โอ้ แพงอยู่ว่าซั่น ไปซูนหินก็ได้ โอ๊ย เอามาเบิ่งโลด ฝนโลด เนาะ ลองของวัดเบิ่งดูบัด ของวัดกับของหลวงเด้อ บ่ได้สนใจ เครื่องตัดหญ้าปาดตำเป่ง เป่งไปเลยเด้ บินหัก วืด บ่ทน ขัดว่าสัตว์ถิ่มซื้อใหม่ นั่นบ่เป็นของกู จักว่าล่ะ มันเลยบ่ห่วง มันเลยบ่หวง มันเลยบ่ทุกข์ แต่อันใดของกูลองเบิ่งแหม แต่ว่าตัดหญ้าแข้งแล้วแข้งอีกเด้ ย้านแต่ไปถืกเหล็ก ย้านไปแต่ถืกหินเนาะ อีหลีแล้วนั่นแหละของกู รู้จักบ่นั่น พวกเจ้ายึดอยู่ในอันพวกเจ้ากำลังเฮ็ดน่ะ บัดนี้หมากจกก็คือกัน หมากจกหลวงหรือหมากจกวัด ซัดไปเลย แล้วแต่มันก็เลยงัดเอาจนด้ามหักพุ้น แม่นบ่ล่ะ งัดเอาจนมันบินพุ้น อีหลีนี่แหล้ว ก็บ่แม่นของกู มันเลยบ่หวง มันเลยบ่แบก มันเลยบ่ทุกข์ แต่อันใดของกูล่ะ โอ้ย หมากจกเพิ่นก็เหี้ยนกับเจยแล้ว อยากว่า มันเจยแล้ว ด้ามก็ขี้ร้าย ขี้ร้าย ยังแพงขนาดนั้น แต่ของเพิ่นที่มันบ่แม่นที่เนาะ อีหลีนี่แหละ มีดก็ถิ่มสระน้ำปลาพุ้น ซื้อมาใหม่ๆ นี่แหละ ก็มันบ่แม่นของกู มันเลยลืม แต่ของกูบ่ลืมก็แล้วกัน ขาดปานใดหรือฮ้างปานใดก็นำหาอยู่ว่าซั่น สมมุติว่าเขายืมไป แต่ของฟันบินบานไว้ก็ตามเลย เขาไปฟันเครือไม้จัดขาดมา อันนั้น ข้อยเอามาคืนแล้วเด้อ เอาวางไว้หั่น เอาไว้หั่นละ เนาะ ดึงมาเบิ่ง แม่เอ้ย บินเบิดของกู แม่นบ่ล่ะ เฮ้ย ฮู้แล้วกูบ่ให้แม่งยืมอีกดอก ว่าเด้ ตั้งแต่เจ้าของฟันบินบานไว้แล้วเด้นั่น เป็นซั่นอีหลี แน่นอน ล้านเปอร์เซ็นต์อยู่แล้ว อีหลีนี่แหล้ว เป็นจั่งซี้ บ่แม่นเด้อ แต่ของเพิ่นเนี่ย เฮ้ย หวงแพงว่าซั่น สมน้ำหน้า แต่ว่ามันเกิดตาย เกิดตายอยู่นี่แหละเนาะ ถ้าอันใดบ่แม่นของกู มันบ่ห่วงเด้ แต่เขาถาม จักแล้วบ่ได้เอาไปเด้ล่ะ บ่แม่นผู้นั้นบ่ ผู้นี้บ่ ผู้โยนความผิดไปล่ะ ถ้าของกูเบิ่งดู มึงนั่นแหละเอาไปแล้ว ย่ำกันว่าซั่น จนผิดกัน ฆ่ากันนำของกูนั่นแหละ ว่าซั่นที่ว่าบ่ พวกนี้ฝากชีวิตไว้นำมัน หมากจกฮ้างๆ บานๆ บินๆ นี่แหละ หมากจกพ่อ บางคนก็ตายเพราะหวงบักฮุ่งพ่อ ตายเพราะหวงบักม่วงกระดันเนาะ หวงหน่อไม้จั่งซี้ก็มีเด้ นี่แหละ อันใดของกูเอาทางลองเบิ่งแหม มันบ่ทุกข์โลดเนาะ อันใดแต่บ่เป็นของกูบ่ทุกข์เด้ แม่นบ่ล่ะ อยู่ใดว่าบ่แม่น เอา สมาทาน ตื่นแล้วนอนบ่เนาะ บัดนี้เนาะ